반갑습니다. 하루마감 인사드립니다. 오늘도 수고하신 여러분께 소개할 책은 신하영 작가님의 세상에서 제일 다정한 이야기입니다. 저도 누군가를 위로할 때 주로 했던 말이 기운내, 힘내자 이런 정도 말뿐이었다는 걸 이제야 느낍니다. 진심이 담겨있든 안 담겨있든 그 말을 들은 상대는 어떤 마음이었을까 하는 생각이 드는데요. 정말 사랑하는 마음으로 상대방을 위로해줬다면 그 진심은 통하지 않았나 싶습니다. 작가님의 말처럼 여러분에게 꼭 이 말을 해야겠네요. 여러분, 감히 말씀드리지만 정말 대견합니다. 그리고 참 애썼습니다. 소중한 여러분께 세상에서 제일 다정한 이야기 읽어드리겠습니다. 세상에서 제일 다정한 이야기. 저자 신하영. 서울에선 별을 볼 수 없습니다. 이따금씩 나는 그대를 별이라고 생각했다. 그러니까 고개만 올리면 볼 수 있는 그런 별이 아닌 퀴퀴한 도시에서 조금은 외곽으로 차를 타고 가야 볼 수 있는 그런 존재 말이다. 보고 싶다면 반드시 내가 움직여야만 찾을 수 있는 아주 고귀한 존재. 촌스럽게 무슨 별이냐고 말할 수도 있겠지만 요즘 사람들에게 별이 얼마나 도도한 존재인지 당신은 모를 테다. 물론 높은 곳에 있거나 망원경이 있다면 멀찍이 있는 별을 볼 수 있겠지만 나는 불순물 없는 순수한 모습이 보고 싶었다. 이를테면 보풀이 묻어있지 않은 두터운 니트나 안개가 끼지 않은 호수, 오후 3시쯤 한강철교를 지나는 지상철처럼 있는 그대로를 바라볼 때 가장 아름다운 것이 있듯 나는 우리의 사랑을 아무런 장막 없이 바라보고 싶었다. 아주 큰 욕심이라고 해도 좋으니. 10월의 중순, 차를 타고 꽉 막힌 서울을 벗어나 아주 한적한 곳에 주차를 했다. 찬 공기를 듬뿍 마시고 고개를 올렸을 때 하늘에는 별들이 깨진 유리조각처럼 퍼져 있었다. 어린아이가 높은 마천루를 바라보듯 목이 아파오는지도 모른 채 멍하니 별을 보고 있자니 묘한 기분이 든다. 근데 흩어져 버린 저곳에 당신은 어디 있는지 나는 잊혀져가는 그녀의 모습을 서둘러 하늘로 던져봤지만 애석하게도 날은 무심히 밝아왔다. 서울을 떠나도 아주 오랫동안 하늘을 바라보아도 당신을 찾지 못하는 이 아침이 어찌나 적적한지 멀찍이 들리는 새소리에 그만 울음이 터져 나왔다. 서울에선 도저히 별을 볼 수 없어 이렇게 멀리 왔건만 그대가 정말 내 곁을 떠났나 보다. 가끔 이별은 이토록 사람을 가엾게 만든다. 별을 본다고 한들 당신이 잊힐까? 어쩌면 나는 혼자 울고 싶었는지도 모른다. 횡댕그렁한 이 시간이 그동안 내가 사랑했던 대가인가 보다. 두려운 마음에게. 누군가를 예뻐하는 것만으로도 힘이 날 때가 있습니다. 그리고 누군가를 그리워하면서 삶을 버틸 때도 있죠. 사랑과 이별, 그 속에서 만들어진 수만 가지의 감정은 우리를 결국 모순으로 이끌었습니다. 노을처럼 저물어가는 관계를 바라보며 당신은 어떤 생각을 하셨나요? 어둠이 찾아오는 걸 뒤로 한 채 머쓱한 웃음을 지으며 혼자 발걸음을 돌리셨나요? 저는 이별이 괜찮다던 친구의 말에서 작은 거짓말을 발견했고 그것이 예전에 내가 뱉었던 것과 같다는 것을 느낄 수 있었습니다. 우린 도대체 왜 괜찮다고만 말하는 걸까요? 죽을 만큼 힘들면서. 그 친구는 지금 그녀를 그리워하며 삶을 버텨요. 어느 날은 제게 이런 말을 했죠. 정말 좋은 사람이었어. 나 또 그런 사랑을 할 수 있을까? 푸스스하고 웃는 표정의 이름은 초연이었고 아련함이었습니다. 어찌 보면 사랑은 여행일까요? 우리가 아주 좋은 여행을 다녀왔을 때 그 추억을 곱씹으면서 인생을 살아가듯이 말이죠. 사랑도 시간이 지나면 빛바랜 추억처럼 변해 조용히 내게 힘을 주지 않을까요? 생각만 해도 아련한 사람,
생각만 해도 행복한 사람, 나의 옛사람. 하지만 그건 나름이지요. 오늘을 살며 새로운 사랑을 해야 하는 건 어쩌면 우리의 사명일지도 모를 일입니다. 사랑을 나눌 때 당신은 더욱 빛이 나니까요. 그러니 바보가 되는 걸 두려워하지 마세요. 오롯이 사랑할 때만 생기는 에너지를 떠올리면 우린 다시 마음을 열 수밖에 없습니다. 어둠을 이해한다는 것. 그러고 보면 나는 당신에게 예쁘고 좋은 일만 생겼으면 좋겠다는 생각을 했습니다. 나는 당신이 매일매일 행복하고 아프지 않고 티끌없는 생활을 하길 바랐고, 미소를 짓고 바람에 눈을 감고 퇴근길에 어딘가에 기대 새근새근 아기잠을 자고 있길 바랐습니다. 사랑이라는 게 되게 현실적이지 않아 못난 생각을 했습니다. 나는 당신이 울상을 짓고 무언가에 짓눌려 있고 아파하고 실패하고 겹겹이 불운이 찾아와 울음을 터뜨리는 것을 들여다보고 사랑해야 했습니다. 그대의 환한 빛만 보려 했던 나는 이기적인 사람이었습니다. 독립영화. 사실 딱 한 장면이면 좋겠다. 그 사람에게 호감 이상의 감정이 생기는 것은. 그럼 우린 가타부타 하지 않고 그 장면을 비디오처럼 계속 되돌려보게 된다. 자꾸 떠올리다 보면 입가에 미소가 지어지고 마음은 포근해 왠지 소화도 잘 되는 기분이다. 영화에도 명장면이 있듯 우리가 보낸 시간 속에도 하이라이트가 있었다. 지루한 장면이 많아도 모든 걸 압도하는 사랑스러운 순간이 있는 것이다. 킬링타임이 아닌 은은하고 단조로운 영화가 끌릴 때가 있듯 나는 우리의 시간이 조금 싱겁게 흘러가도 어느 장면에 의지해 시간을 영유하길 바랐다. 그렇다면 조금 더 여유로운 마음을 두고 조급하지 않게 사랑을 할 수 있을 테니까. 사람에게는 간격이 있고 그 사이를 이해하고 배려하면 간격의 미가 생긴다. 그 여백이 사랑으로 변태하는 순간이 얼마나 아름다운지. 가끔 자연스러운 인연은 하늘이 정해준 운명이 아닐까 하는 생각이 든다. 이렇듯 사랑에는 정답이 없고 명제를 내리려고 할수록 심파적이게 된다. 정해놓은 모든 틀을 깰 수 있을 때 여태 만들어 놓은 나의 세계관을 무너뜨리는 것 또한 사랑일 수도 있음에 아무것도 정해놓지 않기로 한다. 언제 어느 속도로 마주할지 모르는 인연 앞에서 속수무책이 됐을 때 나는 울상이 아닌 행복한 표정을 지었었다. 나를 바보로 만든 건 더도 말고 당신이 만든 한 장면이었다. 당연한 것이 아님을. 먼저 사과하는 것이 항상 잘못을 시인하는 것은 아니다. 잘못을 따지는 것보다 당신과의 관계가 더 소중하기에 먼저 고개를 숙일 때가 있다. 사사로운 일로 그동안 쌓은 정이 무너지는 게 두려워 먼저 미안하다고 말한 거겠지. 전부 알아주길 바라겠는가? 그저 무탈하길 바라는 마음인데. 그러니 꿋꿋이 곁을 지켜주는 사람을 가끔씩 살펴보자. 상대가 먼저 사과를 했다면 한 번쯤은 고맙다고 말해주는 것도 좋겠다. 세상에 내 생각을 해주는 사람은 몇 없다. 감사할 줄 알고 그것을 입 밖으로 꺼내는 사람이 결국 사랑받는다. 좋은 사람. 좋은 사람이라는 건 평균적이고 표준적이지 않습니다. 그러니 모두에게가 아닌 나에게 좋은 사람을 만나세요. 당신의 취향과 성격에 융화되고 삶의 빈칸에 잘 스며들 수 있는 사람을요. 그 사람은 누군가에게 그리 좋지 않은 사람일 수도 있습니다. 하지만 그 사실에 실망하지 마세요. 내게 좋은 사람이면 됩니다. 만인에게 착한 사람이 되는 건 애초에 불가능한 일이에요. 관계는 단둘이서 맺는 것. 악한 사람만 아니라면 괜찮습니다. 좋은 사람을 찾지 마세요. 내게 맞는 사람을 찾으세요. 설거지까지 요리고 이별까지 사랑이다. 좋은 것만 내내 떠올렸던 당신은 헤어지는 게 두려웠지만 결국 이별을 맞이했습니다. 근데 너무 힘들어서 빨리 극복하고 싶지 않나요? 어떻게든 잊고 싶어서 아등바등
하지만 이별은 극복하는 게 아니에요. 이별은 사랑했던 만큼 공평하게 만끽하셔야 합니다. 어찌 그렇게 사랑하고 한순간에 상대를 잊으려 하나요? 그건 철저한 이기심입니다. 행복했던 시절이 있었다면 그에 응당한 고통을 받아야죠. 너무 매몰찬 것 같지만 당신이 미친 듯한 사랑을 시작하지 않는 이상 그 사람의 잔상은 일상 곳곳에서 나타날 것입니다. 기억하세요. 설거지까지 요리고 이별까지 사랑입니다. 사랑은 이별 뒤에 찾아오는 그리움도 내포하고 있어요. 그러니 내가 지금 아픈 것도 다 사랑이라고 생각하세요. 자책도 좋고 원망도 좋으니 헤어짐을 부정하지 말고 무력한 나를 인정하세요. 상대는 나의 아픔 따위 신경 쓰지 않습니다. 사랑은 함께하는 것이지만 이별만큼은 개인의 몫이기에 누구에게 떠넘기려고도 하지 말고 책임감을 가진 채 자유로운 일상을 보내세요. 그러다 보면 마음엔 몇몇의 추억과 헛헛함이 남을 거예요. 상처가 아물어 뭉툭한 흉터를 남긴 것이죠. 이제 당신은 새로운 사랑을 천천히 시작하면 됩니다. 영원을 운운하는 연애는 한철일 뿐 현실을 보세요. 그 사람이 아니면 안 될 것 같다는 앙탈은 이제 통하지 않습니다. 세상은 넓고 사랑스러운 사람은 많아요. 그 중에 당신도 들어가 있으니 이제 그만 받아들이고 실컷 아파하세요. 지금은 그것밖에 답이 없습니다. 당신에게 침묵을 선물합니다. 당신의 인생에선 행복한 일이 많았나요? 아팠던 일이 많았나요? 그것의 무게를 재는 것이 과연 의미가 있을지 모르겠지만 우린 삶의 행복과 불행을 어느 정도 가늠할 수 있는 어른이 되었습니다. 분명 무게가 더 실리는 쪽이 있을 테니까요. 가끔은 좋았던 순간보다 괴로웠던 순간이 더 짙게 떠오르곤 합니다. 추억이 나를 아프게 할 때도 있더라고요. 그때마다 미간을 찌푸리거나 얼른 다른 생각을 하곤 하는데 지워버리고 싶으면서도 놓지 못하는 것이 아직도 많습니다. 참 모순적이죠. 고통을 선사하는 것에게 애정을 가지다니. 그러고 보면 불행과 우울은 일상의 필연이 아닐까 싶습니다. 겹겹이 쌓인 인생에서 당신을 괴롭히는 것은 무엇인가요? 사람인가요? 일인가요? 아니면 전에 받은 상처인가요? 현실인가요? 미래인가요? 그것들은 살아있는 것일까요? 이 세상에 존재하지 않는 것일까요? 이런 생각을 하다 보면 신은 참 공평하다는 생각이 듭니다. 행복했던 만큼 아픔을 겪었던 인생이니까요. 그 누구보다 평범한 행복을 뒤쫓는 저는 당신을 조용히 동경하고 있습니다. 힘들면서도 어금니를 물고 미소를 짓고 있잖아요. 세상에는 입 밖으로 꺼내지 못하는 정제되지 않은 감정이 있습니다. 그래서 나이를 먹어갈수록 우린 암묵적으로 서로를 이해하게 되죠. 아무 말을 하지 않고 그저 옆에 있어주는 것만으로도 위로받는 것. 솔직함과 침묵 속에서 저는 또 다른 지혜를 배워나가고 있습니다. 가끔은 고요함에 진한 위로를 받기도 하니 이 정도면 제법 성숙한 어른이 된 걸까요? 그대도 나처럼 침묵이 반갑다면 우리 가만히 벤치에 앉아 하염없이 시간을 보내봅시다. 아무 생각하지 않기로 해요. 아주 잠시만이라도. 마음이 괜찮아지면 또 지지부진한 하루를 보내보는 거예요. 불행했다면 행복도 곧 다가올 겁니다. 잘 익은 사과. 사과는 고백하는 것입니다. 좋은 관계를 위해 겉으로 용서를 구하는 것이 아니라 단전에서부터 느끼는 반성과 잘못에 대한 인정이 있어야만 진심 어린 사과를 할 수 있는 것이죠. 우리는 자기 불편함에 벗어나기 위한 사과를 난무하고 있습니다. 진정으로 사과할 일에는 회피하기 바빠 입을 열지 않고 고개를 숙이지 않아도 될 일에 미안하다는 말을 쉽게 내뱉는 것이죠. 이건 당신의 잘못이 아닙니다. 우린 단지 사과하는 방법을 제대로 배우지 못했을 뿐이에요. 논리적이고 과장이 섞인 사과는 오히려 상처의 골을 더 깊게 만들 뿐이며 타이밍이 늦는다면 영영 그 시기를 놓칠지도 모릅니다. 그러니 당신, 더 늦지 않게 용서를 비세요. 사과만 잘했어도 무너지지 않았을 관계가 많았을 겁니다. 미안하다는 말은 가끔 사람의 목숨을 구하기도 하고 나를 자유롭게 만들어주기도 합니다. 어차피 인간은 미완성이 있고 실수의 동물이기에
우리도 누군가에게 상처를 줄 수 있다는 것을 인정하면 자존심을 세우지 않아도 괜찮다는 걸 알 수 있습니다. 가장 중요한 건 저지른 실수와 내 잘못에 어떤 태도를 갖는지겠죠. 더는 도망치지 마시고 미안한 일이 있으면 고백하세요. 그 사람은 이미 당신을 용서했을지도 모를 일이니까요. 당신이 그랬던 것처럼. 겁쟁이. 우리 어렸을 땐 뭐가 그리 대차서 넘어지는 걸 두려워하지 않았을까? 도리어 상처가 없는 걸 신기하게 여기고 흉터를 훈장으로 내세웠던 걸 떠올리면 쿡쿡 웃음이 새어나온다. 속절없이 커버린 지금, 나는 세상에 무서운 것들이 너무나도 많다. 일말의 상처도 용서하지 않는 게 가끔은 얼마나 못나 보이는지, 무모한 용기를 가졌던 그때가 가끔은 그립다. 막상 해보면 정말 아무것도 아닌 것 투성인데. 꽤 괜찮은 삶. 내게 일어난 요란은 말하지 않으면 아무도 모르는 일이다. 그러니 쓸데없이 눈치를 볼 필요가 없다. 못난 모습을 보였다고 모든 사람이 당신을 곁눈질하는 것처럼 살지 않아도 된다. 각자 살기 바쁘다. 각자 사랑하고 아파하고 이겨내기 바쁘다는 것이다. 당신은 인생의 주인공이지 이 세상의 주인공이 아니다. 환상에서 벗어나자. 강박을 이겨내자. 내가 아는 것이 다가 아님을 인지하면 사선으로 올라간 어깨는 내려앉고 한껏 차분해질 수 있다. 유별나지 않아도 된다. 특별한 일을 하지 않아도 어여쁜 하루다. 굶지 말고 베개에 얼굴을 묻고 푹 자자. 아침에 일어나 해야 할 일이 있다면 어딘가에 적어보자. 저기 햇살이 당신을 비춘다. 바람도 좋으니 아끼던 옷을 입어보자. 혹시 먹고 싶은 건 없는가 가벼운 안부를 물으며 약속을 잡아보고 듣고 싶었던 음악을 감상하자. 잔잔히 우울했지만 조금만 노력하면 꽤 살만한 삶이 아닌가? 울고 있는 당신. 어느 누구의 우울도 받아내고 싶지 않을 때 우리는 외로움이라는 감정을 잊게 됩니다. 언제부터였는지 몰라도 줄곧 타인의 감정을 잘 받아냈던 당신이기에 요즘 느끼는 감정은 배터리가 방전되는 것처럼 자연스러운 일인지도 모르겠네요. 세상이 싫진 않지만 더는 한탄하는 사람을 보기 힘든 느낌은 이기적인 걸까요? 합당한 자기방어일까요? 고독이 필요한 우리는 도심 한복판에서 사막을 찾는 것처럼 고립을 자초하고 있습니다. 사람에 의해 살아가는 당신과 나. 가끔은 모든 우울의 근원이 사람이라는 사실에 탄식을 금치 못할 때가 있습니다. 사랑받고 사랑하기 위해 한 행동은 어느 누군가에겐 씻지 못할 상처와 그리움이 되었어요. 그래서 가끔은 세상에 등을 돌리고 아기 여우처럼 몸을 돌돌 마른 채 그저 내 감정만 바라보고 싶을 때가 있습니다. 동굴로 들어가 밤낮 없이 고요히 숨만 내쉬고 싶을 때가 있어요. 하지만 밝아야만 하는 지독한 현실 앞에 다시 미소를 지을 수밖에 없겠죠. 아이러니하게 사는 우리. 지금 웃고 있는 당신은 정말 괜찮은 게 맞을까요? 리어카 할머니와 청년. 1월의 어느 늦은 밤, 지친 몸을 이끌고 퇴근을 하는 길이었다. 골목길에 들어섰을 때 맞은편에서 폐지를 줍는 할머니가 리어카를 끌고 있어 미리 길 왼쪽으로 발걸음을 옮겼다. 조금 더 가까워지니 할머니 옆에 서 있는 한 남자가 보인다. 그는 리어카 속도에 맞춰 천천히 할머니와 발을 맞추고 있었다. 두 손으로 가방끈을 잡고 고개를 돌려 할머니에게 말을 걸던 사람. 그들과 교차할 때 귀를 쫑긋 세우니 이런 말이 들려왔다. 맞아요. 저도 그런 것 같아요. 할머니는 괜찮으세요? 찰나의 순간이었지만 고개를 끄덕이며 말하는 그는 할머니의 말에 공감을 해주는 듯 했다. 할머니도 그에게 이것저것을 얘기하는 듯 했는데 그 모습이 참 예쁘고 다정해 보였다고 할 수 있겠다. 몇 발짝 더 가다 뒤를 돌아본다. 거무튀튀한 골목길에 가로등불이 길을 비추고 그 사이에 리어카를 끄는 할머니와 옆에서 안절부절 못하는 청년이 보인다. 그 광경을 멍하니 바라보는데
갑자기 눈물이 차올라 서둘러 고개를 돌렸다. 사실 그 장면을 카메라에 담고 싶었지만 마음속에 남기는 게 좋을 것 같아 다시 집으로 향했다. 신발을 벗고 옷을 갈아입고 손과 발을 씻으면서도 소파에 앉아 TV를 보고 자기 전에 누웠을 때도 그들이 생각나 잔잔한 미소가 입에 머금어졌다. 진짜 착한 사람, 진짜 좋은 모습이었다고 말하면서. 어디서부터 만났는지 모르겠지만 남자는 분명 할머니를 도와주려 했을 것이다. 짐작건대 다시 무언가를 떨어뜨리지 않을까 조마조마하며 동행을 자처하지 않았을까. 나는 가끔 이렇게 아무것도 아닌 장면에 왈칵 눈물이 난다. 정말 궁상이 따로 없다. 하지만 메말라가고 있는 마음에 이런 일은 폭포수를 맞는 것처럼 한순간에 나를 젖게 만든다. 물론 글을 쓰기 위해 항상 촉촉한 상태로 지내려 노력하지만 이렇게까지 마음이 웅크렸던 적은 없었다. 선한 사람과 연약한 사람의 조각을 볼 때마다 이러는 건 나 또한 그들과 같은 사람이라 그런 것일 테다. 나이가 들수록 사람은 단단해진다더니 나는 웬걸 점점 말랑말랑해지는 기분이다. 타인을 위로하는 작가일지 몰라도 나라는 사람의 본질은 연약함 그 자체다. 나였다면 감히 그처럼 행동하지 못했을 거다. 그래서인지 그 용기와 선함이 얼마나 멋있었는지 모른다. 잠에 들기 전에 천장을 화면 삼아 다시금 그 장면을 떠올려 본다. 아, 좋아라. 그들에게 좋은 일이 일어났으면. 사라진 오감. 사람에게는 오감이 있다. 그리고 그 중에서도 자신이 뛰어난 감각을 사랑하는 사람이 있다. 당신은 낯선 환경에서 무엇을 가장 먼저 느끼는가? 너무 바삐 살다 보면 영특했던 감각이 무뎌져 아무것도 느끼지 못하게 된다. 음식을 먹어도 그냥 삼킬 뿐이고 바람을 만끽하지 못하고 추악한 냄새만 맡아질 때, 무언가를 느끼더라도 아무런 감흥을 느끼지 못할 때 인생은 모래처럼 퍽퍽해져 지루해진다. 사람은 감각에 의존할 때 가장 순수해진다. 지금 하고 있는 일을 잠시 멈춰두고 휴대전화도 그만 주머니에 넣고 죽어있던 감각을 일깨워보자. 바람을 좋아하고 음식을 음미하며 계절의 향기를 살아가던 사람은 어디로 갔는가? 애정했고 아끼던 것을 떠올리면 긴장된 어깨는 자연스레 풀려 평화에 도달할 수 있을 것이다. 조금 더 행복해지고 싶다면 잊고 있던 감각을 떠올려보자. 고개를 올려 하늘도 보고 음식도 꼭꼭 씹어 삼키고 그 사람의 손길을 온전히 느껴보자. 바람은 여전히 제각각이고 세상에는 다정한 소리도 은은한 향도 아름다운 풍경도 많다. 오늘 나는 무엇을 느꼈는가? 고개만 숙이고 살았던 암흑의 나를 떠올려보라. 오감을 잃은 당신의 마음이 메말라 쩍쩍 갈라지고 있다. 숲의 끝에서 다짐합니다. 실수를 사랑하는 사람이 되자. 아이가 넘어졌을 때 혼자 일어날 수 있다며 응원을 해주는 것처럼 우리도 삶이 처음이니 작은 실수는 도려 박수를 쳐주며 격려해주자. 그 사람이 미안하다고 하기 전에 괜찮다고 말하고 안아주면 고마움에 더 큰 다짐을 하게 하고 내 모난 부분도 이해받을 수 있을 것이다. 나는 빼곡히 채워진 책장보단 몇 권이 비어있는 여백이 좋다. 서툼은 강아지가 된 것처럼 빈틈에 들어가 몸을 돌돌 말고 싶은 충동을 만들기에 나는 그 사람의 결점과 작은 실수를 애정하기로 마음먹었다. 홀로 상처받는다고 한들 질타하는 마음보다 헛배 낫다. 누군가를 탓하고 미워하는 감정이 앞으로 내게 존재하지 않았으면 좋겠다. 그저 안온한 사랑만 하고 싶어라. 영원히, 영원히. 오늘도 끝까지 들어주신 여러분께 너무 감사드리고요. 이만 하루 마감 인사드리겠습니다. 그럼 평안한 잠 주무세요.